পুতে ভাইপুতে, জুয়ানে বুড়ায় অধীর আগ্রহে আছইন। 4 বছর, 5 না 4 বছর, 4 বছর পরে স্বপ্নের বিশ্বকাপ খেলা আসতেছে। কত খুশ, কত নয়া টেলিভিশন লইয়া, মাতইন না, কত ভাইয়াইন্তে নয়া টেলিভিশনরও উপরে চুপ দিবা। আর নিজর পছন্দর টিমে গোল খাইয়ারলে টেলিভিশনর উপরে চুপ আর। ও ভাই, এই কঠিন জমানাত, এই ফেতনার জমানাত, আমার লাখান মেয়াসাবে ইতা কথা কইয়া কেউরে ফিরাইতাম পারতাম না, কারণ আমরার খাইছলতে আমরা অমুকায় বানাইলিছি। তবে মনো রাখইন জানো, আপনার আমার জীবনে অন্তত পক্ষে কিছু একটা পুঁজি বানাইয়া দুনিয়াইতনে যাওয়ার দরকার আছে নি না নাই? আল্লার ওয়াস্তে জুরে মাতউক্কা, আছে নি না নাই? আপনারে যুদি আমি জিকাই, আপনে বিশ্বকাপ খেলার লাগি যে অধীর আগ্রহ প্রকাশ কররা, পকেটর পয়সা খরচ করিয়া গেঞ্জি লইরা, জিকাউক্কা, মুরব্বি অকল বেজার অইন না জানো, বউত যুবকে গেঞ্জি লইবো, তার পছন্দনীয় দলর গেঞ্জি হে শরীলো দিতো। অনেক আছে হে ফ্ল্যাগ, ব্যানার টাঙ্গাইবো, তার পছন্দনীয় দলর ব্যানার। মাতইন না? আর বাংলাদেশ তো মাশাআল্লাহ হুজুগে বাঙালি, গতবারকুর নি না এর আগরবারকুর বিশ্বকাপ খেলাত দেখছি, ইগে তার বাড়ির ওয়াল ওয়াল একেবারে লেফটিন উফটিন রঙ্গাইলিছে দলর পতাকা। মাত বুঝছইন না? ইলা আছইন নি না নাই? আছে। কুনুগু আছে, ইলাও খবর পাইছি, দেখছি না নিজর চউখে, যে দলর টিমর, দলর নিজর সমর্থন যে দল, অউ দলর ব্যানার বানাইছইন, মনে করউক্কা ইখান হরিনগর বাটেরা, না হরিপুর, হরিপুর বাটেরা তনে বরমচাল পর্যন্ত, একেবারে মেইন রোড তনে একেবারে তান বাড়ি পর্যন্ত তান সমর্থনর পতাকা ব্যানার টাঙ্গাইয়া বইছে। হাছা করি কইতে অইবো, অউ যে আপনে নাজাইজ পথে যেন খরচ করছইন, ইগুইন্তর হিসাব তো আশা করি দেওয়া লাগতো নায়। মাত্তা নাই তো। ইগুইন্তর হিসাব দেওয়া লাগতো নায় তো। ইতাও বিমানবন্দরর গেইট নায় নি যে কুনু রকম যুদি মাতায় তে হয়তো আটকাইতো পারে, আর নাইলে আমারে দেখিয়াউ ছাড়ি দিবো, "জি স্যার, ইয়েস গো।" অলা নায় নি বিষয়টা? জি না, ইলা সুজা নায়। পাসপোর্ট ছাড়া হামাইতে দিতো নায়, আর হামাইতে দিতো অইলে চেক করবো, এর বাদে শরীলো অতা দিয়া অতা দি বাড়িয়ে আরো চেক করবো। আর একটু উন্নত দেশো গেলে, অউ আমার ভাইরে জিকাও যেইন আমেরিকাত থাকইন, তারার দেশো গেলে পয়লা মানষে চেক করবো, বাদে কম্পিউটারে চেক করবো, এর বাদে ডগ স্কোয়াড, কুত্তা আনিয়া হগু দিয়া হুঙ্গাইয়া খেছাইবো। এরা দেখার লগে লগে বুঝিলাইবা চাচা কয় লম্বায়। মাত বুঝরা নি? এরা দেখার লগে লগে বুঝিলাইবা কয় লম্বার সিরিয়াল লইন। এর দায় জুড়াতে অনুরোধ, হে যুবক, খেলা দেখতায় মানলাম একবার দেখিলছো, দেখিলাইরা, কিন্তু ভাই, একটা টেকা খরচ করতে অইলে বুঝিয়া খরচ করিও, কারণ ফামান ইয়ামাল মিসকালা যাররাতিন খাইরান ইয়ারা ওয়া মান ইয়ামাল মিসকালা যাররাতিন, মনো থাকবো নি কথা? জররা পরিমাণ, জররা কতখান? কেউ কইছইন সুইর আগা, কেউ কইছইন চানা বুট, চানা বুট উবালা, আর আখতা দাঁতো তুমার জিলকার যে গুস্ত হামাই গেছে, আর অউ বেটায় নয়া বেড়া দিছে, আর বেটারে না কইয়া বেটার বেড়া তনে এক টুকরা চিজ লইয়া যেন দাঁত কিলইল করছো, হাশরর দিন অগুর হিসাব দেওয়া লাগবো। এখন দেওবা ভাইসাব, ফ্ল্যাগ বানাইতায় যেন। এ ভাইয়াইন, যেরা ব্রাজিল আর আর্জেন্টিনা লইয়া দেওয়ানা এন্টারপ্রাইজ অইছো, হাছা করি কও, 1 টেকা খরচ করবায়, 1 টেকা খরচ করবায়, অগুর জুয়াব আল্লার গেছে দিতে। মাত বুঝাইতাম পারছি নি? এই খেলা নিয়া জিকাউক্কা শিক্ষিত সমাজরে, কোটি কোটি, কোটি কোটি, million million, trillion trillion, হাজারো কোটি টেকার জুয়া অইবো এক একদিন এই খেলারে বিক্রি। মাত বুঝরা নি? এর দায় মুসলমান, হউ পয়লাকুর কথাত যাউক্কা, যেদিন ই জমিন তনে যাইতা, এদিন ফস্তানিত পড়তা না সুস্বাগতম পাইতা, কুনটা? এদিন আক্ষেপো পড়তা না আল্লার পক্ষ তনে আপনার আমার লাগি স্বাগতমর ব্যবস্থা অইতো, কুনটা? হ্যাঁ? অখান নিজে নিজে অঙ্ক একবার মিলাইন, জানো যে পথে চলরা, মিলাদুন্নবীর মাহফিল তনে অন্তত পক্ষে একটা টপিক, একটা কথা আমরা লইয়া যাই যে আইজ তনে আমার জীবনর প্রতিটা কদম ফালাইতে আমি হিসাব করতে অইবো, আমি শয়তানর পথে চালাইয়ার না আমার আল্লার পথে চালাইয়ার, আমি শয়তানরে অনুসরণ করিয়ার না আমার নবীরে অনুসরণ করিয়ার। যদি আমি আল্লার রসুলর অনুসরণে আল্লারে খুশি করিয়া যদি আমার জীবনর প্রত্যেকটা কথা, কাজ, কর্ম, প্রত্যেকটা বিষয় যদি আমি করিয়া যাইতাম পারি, ওয়াল্লাহে, আল্লার জাতর কসম, হাশরর ময়দান নায় রে ভাই, অউ মউতর সময়, যে সময় আমার জান কবজ অইযিতো, অউ সময় আমার চকুর উপরর পর্দা হরাইয়া আমারে দেখাই লইযিবা, আমি জান্নাতি ঠিকানা লইয়া ই জমিন তনে বিদায়। আল্লাহ, তুমি আমরারে তৌফিক দেও, কউক্কা আমিন। জুরে কউক্কা আমিন।